ދާށޭ ނުހުރެ މަންޖާރޭ، ދާށޭ ނުތިބެ މަންޖާރޭ. ބެއްލިސިމޯ، ޕްރެމިއާ ލިލީ، ގުސްތޯސޯ، ރަހަ މީރުވާނެ، ސަޅިވާނެޔޭ، ފެންތާސްތިކޯ. ދާށޭ ނުތިބެ މަންޖާރޭ، މަންޖާރޭ. ޕްރިމިއާ ލިލީ ރަހަ މީރު ކްރީމް ކްރޭކަރ ބިސްކޯދު ލިބިވަޑައިގަންނަވާނީ ލިލީ ސްޓޯރުންނާ ލާލް ސްޓޯރުން. ވަށައިގެން އަހަރެންގެ ވަނީ މީރުވަސް، ފުރިހަމަކަން އިތުރަށް ގެނުވައި އަވަސް. ނެޗުރަލް އޮއިލްގެ ހިތްގައިމު ވަސް، ހަމަޖެހުމެއް ލިއްބައިދެނީ ހިތުގެ ފުނަށް. ސްޓެލާ އެއާ ފްރެޝްނާ. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ފަލަ ސުރުޚީ ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ހުޝާމް މުޙައްމަދު. އަނިޔާއާ ދެކޮޅަށް ކުރެވޭ މަސައްކަތުގަ ބަޔަކު ނިކުމެ މަސައްކަތް ކުރާއިރު، އޭގެ ތެރެއިން ލީޑަރުން ފާހަގަވެގެންދޭ، ހަރަކާތްތެރިން ފާހަގަވެގެންދޭ. އެ ފަރާތްތަކުން ކުރާ މަސައްކަތުގަ ދެމިތިބޭއިރު، ދެގޮތެއް ނުވެ ކުރިއަށްދާއިރުގަ، މިދެންނެވި ފަރާތްތަކުގެ ކުރިމައްޗަށް އަނިޔާ ނިކުމޭ. އަދި އެ ފަރާތްތައް ޖަލަށް ގެންދެވި، ޖަލުގެ ތޭރިތަކުގެ ފަހަތަށް ލެވޭތަން ވެސް އާދޭ. އެހެންނަމަވެސް، އާހިރުގަ ނުވަތަ ނަތީޖާއަކީ، އަޑު އުފުލާ މީހުންނާ ގެންނަން ބޭނުންވާ ބަދަލާ އެކީގަ މަސައްކަތްކުރި މީހުން ބުނެފަ ހުރި ވާހަކަތަކާ، އެމީހުން ޑިމާންޑްކޮށްފަ ހުރި ކަންތައްތަކާ އެއްގޮތަށް ސަރުކާރުތަކުން ދީލާލަން މަޖުބޫރުވުން. މިއީ އިސްލާހީ ރިފޯމް ނުވަތަ އިސްލާހީ އެޖެންޑާއެއްގަ މަސައްކަތްކުރާއިރުގަ އަރާ ހަމަކުރާ ކަންތައްތައް ގޮތުގަ މުޅި ދުނިޔެވެސް އިއްތިފާގުވާ ކަންތައްތައް. މިރޭ އިސްލާހީ މަސައްކަތާ އަދި ރައްޔިތުންގެ އަޑު އުފުލުމާ މި މައުޟޫޢާ ގުޅޭ ގޮތުން އަޅުގަނޑާއެކީގަ ބައްދަލުކުރަނީ ކުރީގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު ޢުމަރު ޢަބްދުﷲ ޝަފީޤް އަދި އަޅުގަނޑުމެންގެ ނަމުންނަމަ މޯޑަކީ ހަމައެކަނި އެ މަޖިލީސް ތަމްސީލް ކުރައްވާ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ފެނުނު ފަރާތެއްވެސް ނޫން. އޭގެ އިތުރުން ދިވެހިރާއްޖެ ޑިމޮކްރަސީއަށް މިކުރި ދަތުރު އަދި މި އުފުލި ބުރަ، މި ބަރުކަން އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންނާ ހިސާބަށް ތިލަކޮށްދިން މަދު ލިޔުންތެރިންގެ ތެރޭގަ ހިމެނޭ އެއް ލިޔުންތެރިޔަކީ ވެސް މޯޑް. އަޅުން މި ވާހަކަ ދައްކާލަން މި ޖެހުނީ އިނގޭތޯ މޯޑް. އެއްކަމަކީ މިވަގުތުގަ އެންމެން އިއްތިފާގުވާ އެއްކަމެއް އެބައޮތް. އެއީ ދިވެހިރާއްޖެ ޑިމޮކްރަސީއަށް އެކުރި ދިގު ދަތުރުގަ ހޯދި މުހިއްމު ކާމިޔާބުތައް ފަހަތަށް ދުއްވާލުމުގެ މަސައްކަތް މި ސަރުކާރުން ފަށާފި. ރަނގަޅު ވާހަކައެއް މީގެ ކުރީގައި އޮތް ސަރުކާރުތަކެއް. އެ ސަރުކާރުތަކުން ކުރަމުން ގެންދިޔަ ކަންތައްތަކުގެ ތެރޭގަ ވެސް ނުކުރާ ޒާތުގެ ކަންތައްތައް ހާއްސަކޮށް މިހާރު ފެންނަމުން އެބަދޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ރާއްޖޭގަ އަނިޔާވެރިކަމުގެ ވާހަކަ މުޖުތަމަޢަށް ފަޅައިގެން ދިޔައީ، ނުހިފޭއްޓި ފަޅައިގެން ދިޔައީ، 2003 ވަނަ އަހަރުގަ އީވާން ނަސީމް މަރާލުމާ ގުޅިގެން އެއާ ކަންތައްތައް. މިއަދު އެންމެން ބުނަމުންދާ ވާހަކައެއް މި އަނިޔާއެއް މިގޮތަކަށެއް ނުހިފޭއްޓޭނެ. މި ފަޅައިގެން ދާނެ. ދެން އަޅުގަނޑު ފަށާނީ ހަމަ މިދެންނެވި ހާ ހިސާބުން. ކިހިނެއްތޯ މޯޑަށް ގަބޫލު ކުރެވުނީ؟ އެ ފަޅައިގެން ދާން ޖެހުނު ސަބަބަކީ ނުހިފެހެއްޓުންތޯ، ނޫނިއްޔާ އެކަމުގަ ދާންވީ އެންމެ ފުނަށް ދެވުނީމަ ދެން އިތުރަށް ކުރާނެ ކަމެއް ނެތީތޯއޭ؟ މީގަ އެންމެންވެސް އަބަދުވެސް ބޭނުންވަނީ ރަނގަޅު އެއްތޯ ކަންތައްތައް ރަނގަޅުވާން. އޭރުވެސް ދެކެވުނު އަނިޔާގެ ވާހަކަ. އެހެންނަމަވެސް އެއާ ދެކޮޅަށް ނުކުންނާނެ ބަޔަކު އޭރު ވަރަށް މަދު. އެހެންވެ މަދު ބަޔަކު ތިބީމަ، މަދު ބަޔަކު އެ ވާހަކަ ދައްކަން ހެދީމަ އޭރު ހައްޔަރު ކުރަނީ. އޭގެ ބަދަލުގަ ފަހުން އުފެދިގެން ދިޔައީ އެމްޑީޕީއާ އެކީގަ ބޮޑު ހަރަކާތެއް. ބައިވަރު މީހުން ތަކެއްގެ މައްޗަށް، ބޮޑު ޖަމާއަތެއްގެ މައްޗަށް ނިސްބަތްވާ ހަރަކާތެއް. އެއާއެކީގަ އެ މަސައްކަތް ކުރެވިގެން ދިޔައީ. ކުރެވިގެން ގޮސް އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވުނު ހިސާބަކީ ގާނޫނު އަސާސީއާ ހިސާބު. އެހެންވެ އަޅުގަނޑުމެން މި ބުނަނީ ޑިމޮކްރަސީއަށް އަޅުގަނޑުމެން ކުރި ދަތުރޭ. މި ހިސާބަށް އާދެވިއްޖެ، އަޅުގަނޑުމެންނަށް މި ބަދަލުތައް ގެނެވިއްޖެ. އެކަމަކު މިހާރު އަނެއްކާ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެކެވެނީ ނޫނީ އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވާ ހުރަސްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލު ކުރެވޭ، އަޅުގަނޑުމެން ގަބޫލު ކުރެވޭ މަޖުބޫރުވެ އެދުވަހު އަޅުގަނޑުމެން ހޯދި ކާމިޔާބުތައް، އެދުވަހު އަޅުގަނޑުމެން ގެނައި ބަދަލުތައް، އެދުވަހު އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ ލިޔުނު ކަންތައްތައް އަނެއްކާ އަޅުގަނޑުމެން މި ޖެހެނީ ގޮސް ފަށަންށޭ. އޭރު އަޅުގަނޑުމެން ގާނޫނު އަސާސީގަ ލިޔަން ޑިމާންޑު ކުރި ކަންކަން، މިކަން ލިޔަން ވާނެ، މިހެން މިކަން އޮންނަން ވާނެ، މި މުއައްސަސާ އުފައްދަން ޖެހޭނެ، މިކަން މިހެން ވާން ޖެހޭނެ، މި ބާރު އޮންނަން ޖެހޭނެ ވަކިވެފޭ. މިކަހަލަ ގޮތަކަށް ހަމަ ކަޅާ ހުދުން ގާނޫނު އަސާސީގަ ލިޔުނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ ފެނޭ ވެރިކަން ކުރަމުން ދާ ވަރަކަށް އެ ބާރުތައް ވެސް މަސްހުނިވަނީ. ގާނޫނު އަސާސީގަ އޮންނަ އެއްޗެއް ވެސް ބަދަލު ކުރަންވީ ބަދަލު ވެސް ކުރަނީ. ރައްޔިތުން ކިބައިން ކީއްކުރަންތޯ؟ މަޖްލިސް މެމްބަރުން ވެސް މަޝްވަރާ ކުރުމުގެ ފުރުސަތު ވެސް ނުދެވުނު. އެކަހަލަ ގޮތަކަށް މިދަނީ. ހަގީގަތުގަ އޭރު އެތައް ބަޔަކު، އެތައް ބުރަ މަސައްކަތަކުން ޖަލުތަކުގަ އޭރު އެތައް ބަޔަކު ޖަލުގަ އަނިޔާގަ ހައްޔަރުވެގެން އެތައް ދުވަހެއް ކަޑައްތުކޮށް، މިސާލަކަށް އެއްފަހަރު ކަމަކާ ގުޅޭ ގޮތުން ބަޔަކު ހައްޔަރުކޮށް އެތައް ދުވަހެއް ވަންދެން ޖަލުގަ އެބަ ތިބި. އޭގެ ފަހުން އަނެއްކާ އެމީހުން ނުކުމެ، އަނެއްކާ އެ ހަރަކާތް ފަށަނީ. އެގޮތަށް ގޮސް އެތައް އަހަރެއް ދިޔުމަށް ފަހު މިދަންނަވާ ހިސާބަށް ދެވުނީ، ގާނޫނު އަސާސީއާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އާދެވުނީ. ގާނޫނު އަސާސީ ތަސްދީޤުކޮށްގެން އަމަލު ކުރަން ފެށި. އެހެން ނަމަވެސް މިއަދު އަނެއްކާ މި ފެންނަނީ އެ ކަންކަން މަޑުމަޑުން ބަދަލުވަމުން، ބަދަލުވަމުން، ބަދަލުވަމުން ދާތީ. އޭރުގެ އެ ހުރި ހާލަތު، ރައްޔިތުންނަށް އަރާ ހަމަކޮށްފަ އިން ހާލަތު އަޅުގަނޑުމެންނަށް ވަޒަން ކުރެވިގެން މިދަނީ، ވަޒަން ކުރެވިގެން ދާ ބައެއް ލިޔުންތައް، ބައެއް ބަޔާންތައް، ބައެއް ލިޔުންތައް އެބަހުރި. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ އެ ދެތިން ލަފްޒެއް. އެއްކަމަކީ މިދަންނަވާހެން ބޮލަށް ވަޒަން އެރި، ބުރަކަށްޓަށް ވަޒަން އެރި. ތިޔަގެންދަނީ ރޭންޖަށް ތަޅާ އަނިޔާ ކުރާ. މީ ޖަލުގަ ތިބި މީހުންގެ ދީފަ ހުރި ބަޔާންތަކުގަ ހުރި ބައެއް ލަފްޒު އިނގޭތޯ؟ ހަމަ އަކުރު އަކުރަށް ފާހަގަކުރި. އެ ހިސާބުން އެބަ މި އަޑުއަހާލަމުން އަޅުގަނޑުމެން އެބަ އިނގޭ ގައުމު އިން ހާލަތު. އެހެންތޯ؟ އެއީ މި 2003 މި ސެޕްޓެމްބަރު 19، 20ގެ ހާދިސާގެ މި ބަޔާންތަކުން ފެންނާނެ ތި ވިދާޅުވި ތަންތަން. އެހެން ނަމަވެސް، ދެން އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރަން އެބަޖެހޭ، ޖަލުގެ އަނިޔާއަކީ އަޅުގަނޑުމެންނަށް ކުރެވުނު އެންމެ ރަނގަޅު މަސައްކަތް. އެ ހުއްޓާލެވިއްޖެ. އޭގެ ފަހުން ވެރިކަމަށް މިއަށް އެކި ބޭފުޅުން އައިސް ގާނޫނު އަސާސީއާ ހިލާފަށް އެކި ކަންކަން ކުރެވުނު ވާހަކަ އެކި ގޮތްގޮތަށް އެބަ ދެކެވޭ. އެހެންނަމަވެސް، ޖަލުގެ އަނިޔާ، އެ އަނިޔާއަކަށް އަޅުގަނޑުމެން ނަސީބަކުން ނުދެވޭ. އެއީ ރަނގަޅެއް އިނގޭތޯ؟ އެހެން ނަމަވެސް، ޖަލުގެ އަނިޔާއެއް ނުދެވުނު ނަމަވެސް، އަޅުގަނޑުމެން އެދުވަހު އަޅުގަނޑުމެން ޑިމާންޑް ކުރި ކަންކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހާސިލު ވޭތޯ މިއަދު؟ އެއީ މިއަދު އަޅުގަނޑުމެން އުފައްދާ ސުވާލަކީ. އެދުވަހު މިސާލަކަށް އަޅުގަނޑުމެން އެދުވަހު ނޫސްވެރިންނަށް އުޅުނީ، އުޝާމް ވެސް ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން އެކީގަ މަސައްކަތް ކުރި. އެދުވަހު އަޅުގަނޑުމެން ބޭނުންވީ ހަމައެކަނި އެ ވާހަކަ ލިޔަންތޯ؟ އަޅުގަނޑުމެން ބޭނުންވީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، ކޮމިޝަނެއްގެ ގޮތުގަ ގާނޫނު އަސާސީގަ ލިޔަންތޯ؟ މިނިވަން ކަމާއެކީ އެމީހުން މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެން އުއްމީދު ކުރި ކަމެއް ނޫންތޯ؟ މިއަދު އުފެދޭ ސުވާލު މި. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެ ތަފާތެއް. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މިނިވަން މުއައްސަސާތައް، މިނިވަން މުއައްސަސާތަކުގެ ގޮތުގަ ހުރެގެން ރައްޔިތުންނަށް އޭގެ ސަބަބުން ލިބެންޖެހޭ ފައިދާތައް، އޭގެ ސަބަބުން ލިބެންޖެހޭ މަންފާތައް ލިބޭ ތަނެއް. ރައްޔިތުން ކަންބޮޑުވީމާ، ރައްޔިތުންގެ ހައްގު ގެއްލުނީމަ އެ ވާހަކަ ދައްކަން ހެދީމަ، އެ އަޅާލާތީއެއް ނުފެނޭ. އަޅުގަނޑުމެން އުއްމީދު ކުރި ބަދަލު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ މި ވާހަކަ ހަމަ ކުރީގަ އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ދާންޖެހެނީ ކުރިއަށޭ. ގާނޫނު އަސާސީގަ ލިޔެފަ އޮތް ބައެއް ކަންކަން ބޭނުންވީ ބަދަލު މި ކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ، މިސާލަކަށް ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ ލިބުނީ، މެޖޯރިޓީ ޕާޓީއަށް އޮންނަނީ ބަދަލު ކުރެވޭ ހުރިހާ ކަމެއް. ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން އެއީކީ. ދެން އެ ވެރިކަމަށް ވަޑައިގަންނަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވެރިކަމަށް ވަޑައިގަންނަވާ ބޭފުޅެއްގެ ގޮތުން ގާނޫނު އަސާސީ ކޮންމެ އެއްޗެއް އޮތްނަމަވެސް، ގާނޫނު އަސާސީ ކިތޭ ޑިމޮކްރެޓިކްކޮށް އޮތް ނަމަވެސް، އެ ބޭފުޅަކު ބޭނުންފުޅުވީމަ އޭގަ އެބަ އެއްލޭ، އެބަ ބަދަލުކުރޭ، ޑިމޮކްރަސީއާ އެއްގޮތަށް ހުރި ކަންކަން އެއަށްވުރެ ހުދުމުހުތާރުކަން. އަޅުގަނޑުމެން އުއްމީދު ކުރި ރަނގަޅު އަމަލު ކުރަން ހެދީމަ އަބަދުވެސް ފެންނާނެ އޭގަ ބަދަލު ކުރަންޖެހޭ ކަންކަން، އިސްލާހު ކުރަންޖެހޭ ކަންކަން. އަޅުގަނޑުމެން އޭރު އުއްމީދު ކުރި ހަމަގައިމުވެސް އަޅުގަނޑު އުއްމީދު ކުރި ރަނގަޅަށޭ ބަދަލު ކުރާނީ. މި އަޅުގަނޑުމެން މިއަދު މިރޭ ވެސް، އިއްޔެ ވެސް އަޅުގަނޑުމެންގެ މިހާރު ހަމަ ހުއްޓުމެއް ނެތި ކުރިއަށް އެބަ ދޭ މާލޭ މަގުތަކުގެ އެއްވުން. 2004ގަ އަޅުގަނޑުމެންނަށް ފެނުނު މަގުމަތީގެ އެއްވުންތައް، މިދަންނަވާހެން ކުރީގަ ފާހަގަކުރާ ލޮނުޒިޔާރަތްކޮޅުގެ ތިން ބާރު ވަކިކުރާ މައިދާނުގަ ނޫން އެގާ ސަރަހައްދުގަ މީހުން ޖަމާވަމުން ދިޔަ، ޖަމާވަމުން ދިޔަ މިދެންނެވީ އިނގޭތޯ މި ލިޔުންތަކުން ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ އެއް ރެޔަށްވުރެ އަނެއް ރޭ މީހުން މަޑުމަޑުން އިތުރުވަމުން ދާތަން. ފަހަރެއްގަ ވުން އެކަށީގެންވާ ކަމެއް އިނގޭތޯ މިގޮތަށް ފެށޭ ކޮންމެ ކަމެއް. މަގުމަތީ ހަރަކާތަކީ އަބަދުވެސް ފުރަތަމަ ފެށޭއިރުގަ އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގަވެސް ފެންނަނީ ގޮތަށް ފުރަތަމަ މަދު. އިތުރުވަނީ، އިތުރުވަނީ. އެކަމް އިތުރުވުމުގަ މިހާރުވެސް ކުރީގަވެސް އޮތް ސަގާފަތެއް ހަމަ މިދަންނަވަނީ އެ ނުފޫޒު ފޯރުވާ އެކަން ކުރިއަށް ނުދޭން ޗިޓު ފޮނުވާ އެ ބިރު ދެއްކުމަށް އެހެން ކޮންޓިނިއުކޮށް އެކަން ކުރިއަށް ދާން ފެށީމާ، ކިހިނެއްތޯ ވޭތުވެދިޔަ މާޒީގަ ފެންނަން ހުރި އިތުރުތޯ ވަނީ މަދުތޯ ވަނީ؟ މީގަ މަގުމައްޗަށް ނުކުތީ ބިރުދެއްކުން އެ ހަމަ އާއްމު ކަމެއް ދެއްތޯ. މިކަން ފެށިގެން އައިރު އޭރު އަބަދުވެސް މަގުމައްޗަށް މި އެއްވަނީ މިވެނި ކަމެއް ކުރެވެން ވާނެ. ފުރަތަމަ ވާހަކަ ދެއްކީ އެއްވެވެން ވާނެ. ގާނޫނު އަސާސީ އިސްލާހު ކުރާއިރު މިކަން އޮންނަން ވާނެ. މިސާލަކަށް އަޅުގަނޑު ހަނދާން އެބަހުރި 18 އަހަރުން ފެށިގެން ވޯޓު ދެވެން ވާނެ ކިޔާފަ މަގުމައްޗަށް އެއްވި. މަސްވެރިންނަށް އެމީހުންގެ ހައްގުތައް ލިބެން ވާނެ ކިޔާފަ މަގުމައްޗަށް އެއްވި. އަންހެނުންނަށް އެމީހުންގެ ހައްގުތައް ލިބެން ވާނެ ކިޔާ މަގުމައްޗަށް އެއްވި. އެކަމަކު، އެދުވަހު ވެސް ފަހަތަށް ޖައްސަން ވެގެން ހަމަ ސަރުކާރުގެ އިދާރާތަކުން ބަޔާންތައް ވެސް ނެރުނު. ނުކުންނަ މީހުން މި ސަރުކާރަށް ނިސްބަތްވާ މި ސިވިލް ސަރވިސް، މި ސިވިލް ސަރވަންޓެއް ވިޔަސް ހަމަ އެކި ގޮތްގޮތުން ފިޔަވަޅު އަޅާ، ސަރުކާރު ކުންފުނިތަކުގަ މަސައްކަތް ކުރާ މީހެއް ވިޔަސް ވަޒީފާއިން ވަކިކޮށް، އެކަންކަން ކުރިއަށް ގެންދިޔަ. އެހެންނަމަވެސް އެ ހަރަކާތެއް ނުހުއްޓުވޭ. ކޮންމެސް ބަޔަކަށް ބިރުދައްކާފަ، ހައްޔަރުކޮށްފަ ކަންތައްތަކެއް ކުރެވިދާނެ. އެހެންނަމަވެސް އެ ހަރަކާތް ހުއްޓުވޭ ތަނެއް ނުފެނޭ. އޭރު އެއީ މިދެންނެވި ގޮތަށް، އޭރު އެއީ މިއަށްވުރެން ހައްގުތައް މާ ހަނިކޮށް އޮތް ޒަމާން. އެ ޒަމާނުގަވެސް އެކަމެއް ނުކުރެވުނޭ. ރަނގަޅު މި އާ ގާނޫނު އަސާސީ ނެތްއިރު، އެބަހުރި ނޫސްވެރިކަމުގެ މިނިވަންކަން ނެތިން އޭރު އޮންލައިންކޮށް ނެރުނު ބައެއް މަޖައްލާތަކުގެ ބޭފުޅުން އުމުރަށް ޖަލަށްލާފަވެސް އެބަހުރި. 2002ގެ އަހަރުތަކުގަ، 2002، 3 އެހިސާބުގަ ހުންނާނެ ސަންދާނުގެ ނޫސްވެރިން ހައްޔަރުކޮށް ހަދާފަ. އެކަމަކު އެ ދުވަސް އަޅުގަނޑުމެން ފާއިތުކޮށްފަ އެއަށްވުރެން މާ ބޮޑަށް މާ ފުޅާކޮށް، ރައްޔިތުންނަށް ހައްގުތައް ލިބިދެވޭ ގޮތަށް، އެއްވެ އުޅުމުގެ މިނިވަންކަން ލިބިދެވޭ ގޮތަށް، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ވަރަށް ތަންމިނަށް ލިބޭ ގޮތަށް، މި ހުރިހާ ކަމެއް ކޮށްގެން ގާނޫނު އަސާސީގެ މި ހުރިހާ ވާހަކައެއް ލިޔެގެން، އެ ހައްގުގެ ބޭނުން މިހާރު ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުން ވެސް ހިއްޕަވައިގެން ވެރިކަމަށް ވެސް މި ވަޑައިގަތީ. އެހެންވެއްޖެޔާ ދެން އަނެއްކާ އެކަންކަން ހުއްޓުވަން އެކުރާ މަސައްކަތް އަޅުގަނޑު ދެކޭ ގޮތުގަ ވާނީ ބޭކާރު މަސައްކަތަކަށް. މިހާރު އަޅުގަނޑުމެންނަށް މި އެއްވުންތަކާ ގުޅިގެން އެންމެ މުހިއްމު ދައުރެއް، އެ ކުރީގަ އިނގޭތޯ އެއްވުންތަކާ ގުޅިގެން އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަން ޖެހޭ، މިދަންނަވާހެން ކުރިމަތިވާ ފާޑުކިޔުންވެސް ކުރިމަތިވޭ، އަދި އެބޭފުޅުން ކާރީގަ މިކަން ހިނގަނީ ކިހިނެއްތޯ ބަލާށޭ ވެސް އެންމެ ގިނަ ބުނާ އެއް ކޮމިޝަނަކީ، ރާއްޖޭގަ 2003 ވަނަ އަހަރު ޑިސެމްބަރުގައި އުފެދުނު އިންސާނީ ހައްގުތަކަށް މަސައްކަތްކުރާ ކޮމިޝަން އެހެންނޫންތޯ؟ މި މައްސަލަތައް ބަލަން އޮތް ކޮމިޝަން، ހިއުމަން ރައިޓްސް ކޮމިޝަން. އެހެންނަމަވެސް މިހާރު އިއްތިފާގެއް ކަންނޭނގެ މި ސްޕްރީމް ކޯޓުގެ އެންމެ ފަހު މި ހުންނެވި އެއް ފަނޑިޔާރު ހުސްނުއްސުއޫދަކީ އެ ފުރަތަމަ އެކުލަވާލި ކޮމިޝަން މެމްބަރެއް. އަދި މިހާރު އޮއްތޯ ފަނޑިޔާރު މުއުތަސިމް އަދްނާނަކީ ވެސް ފުރަތަމަ އެކުލަވާލި ކޮމިޝަނުގެ ހިމެނިވަޑައިގަންނަވާ މެމްބަރެއް. އެހެންވީމަ މިކަން އަޅުގަނޑުމެން މި ފާހަގަކުރާ ސަބަބަކީ އޭރުގެ ކޮމިޝަނަށްވެސް ހަމަ އަމާޒުވެގެން ދާ ކަމެއް އެއީ، މިދަންނަވާހެން މަގުމައްޗަށް ނިކުންނައިރު އެ ކުރިމަތިވާ އަނިޔާ، ނުހައްގުން މީހުން ހާޒިރުކޮށްގެން، ބަންދުކޮށްގެން، ދެން މި ހިނގާ ކަންކަން ޖަލުގަ، މިދަންނަވާހެން ވާނުވާގައި ހުންނަ މީހާގެ މައްޗަށް ވެސް މިހެން ބައިވަރު ކަންތައްތައް ހުރޭ. އޭރުގެ އެ ކޮމިޝަންގެ ސަމާލުކަމަށް ގެނެވުނު ކަންކަމާ، އެ ކޮމިޝަން ކުރިމަތީގަ ރާއްޖޭގަ ތިބި އެ ސިޔާސީ ބޭފުޅުން އެ ދެއްކި ވާހަކަތަކާ މިހާރާ ބަލާއިރު ކިހިނެއްތޯ މޯޑަށް ފާހަގަކުރެއްވީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގައި ފުރަތަމަ ކޮމިޝަން އެ ދެން އީވާން ނަސީމުގެ ހާދިސާއާ ގުޅިގެން މައުމޫނު އެކުލަވާލެއްވި ކޮމިޝަނެއް. އެ ކޮމިޝަނުގަ ތި ވިދާޅުވި ދެން ހުސްނުއްސުއޫދުގެ އިތުރުން ވަހީދުއްދީނު ވެސް ހުންނެވި، މަޑުލު ވަހީދު ވެސް ހުންނެވި. ވަރަށް ރަނގަޅު ޓީމެއް، މުޖުތަބާ ހުންނެވި ރައީސަކަށް ދެއްތޯ. އެ ޓީމް މި 12 13ގެ މައްސަލަޔާ ގުޅިގެން އެބޭފުޅުން އޮންނާނެ ބަޔާން ނެރުއްވާފަ، ކުރެއްވި މަސައްކަތް. 12 13ގެ މައްސަލައިގަ ހުސްނުއްސުއޫދު ޖަލުގައި ހޭދަ ކުރައްވަން ޖެހުން. އޭރު އެ ކޮމިޝަން އެ ޒަމާނަށް ބަލާފަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ސަރުކާރަށް އޭރު ހަމަ ގައިމުވެސް ސަރުކާރަކުން ނުރުހޭނެ މަސައްކަތް ކުރާ. އެބޭފުޅުންވެސް ފަސޭހަވާނެ އެއްވެސް ކަމެއް ނުކޮށް ތިއްބަވަން. އެހެންނަމަވެސް އެބޭފުޅުން ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެއްވި. އޭރު ޖަލުގަ ހައްޔަރު ކޮށްފަ، އެތައް ހައްގުތަކަކުން މަހުރޫމް ކޮށްފަ ޖަލުގަ ތިބި 200އެއްހާ މީހުން 12 13ގެ މައްސަލަޔާ ގުޅިގެން. އެ ބޭފުޅުންގެ ހައްގުގަ މި އޭރުގެ ފުރަތަމަ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އެ މަސައްކަތް ކުރެއްވި. އޭރަކު ގާނޫނެއްވެސް ނެތް، ރައީސުލްޖުމްހޫރިއްޔާ ގަރާރެއްގެ ދަށުން އެކަން އެ ކޮމިޝަން އެކުލަވާލާ. މިއަދު އެބޭފުޅުންނަށް ވަކި ގާނޫނެއް އޮވެގެން، ރައްޔިތުން މަޖްލިސް މެދުވެރިކޮށް، މެމްބަރުން އިންތިހާބު ކޮށްގެން، މިގޮތަށް މިނިވަން ކޮމިޝަނެއް އެކުލަވާލީމަ އެ މަސައްކަތް ނުފެނުނީމަ، އަޅުގަނޑުމެންނަށް އެބަ ދެންނެވޭ ދެއްތޯ ގާނޫނު އަސާސީގަ މިކަންކަން ހިމަނާފަ އޮތަސް، އަޅުގަނޑުމެންނަށް ކުރިއަކަށް ނޫނޭ މި ދެވެނީކީ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އޭގެ ނަތީޖާ ނުކުންނާތީ. ދައުލަތުން އެބަ ޚަރަދު ކުރައްވާ، އެތައް ބައިވަރު މުވައްޒަފުންނެއް އެބަ ތިއްބަވާ، އެބޭފުޅުންނަށް ވަސީލަތްތައް އެބަ ދެއްވާ، އެބޭފުޅުންނަށް ގާނޫނީ ގޮތުން ހުރިހާ ބާރެއް އެބަ ލިބިދެއްވާ. އެހެން ނަމަވެސް، އެއްކަލަ ރައްޔިތުންގެ ހައްގުގަ ކުރަންޖެހޭ ކަންކަން އެބޭފުޅުންނެއް ނުކުރައްވާ. އެ ޝަކުވާ އަޅުގަނޑުމެންނަށް މި އިވެނީ މިހާރު ހަމަ ސޯޝަލް މީޑިއާއިންނާ އެހެން ޕްލެޓްފޯމްތަކުން ވެސް. މި ރާއްޖެ އިސްލާހް ކުރުމަށްޓަކާ އިސްލާހީ އެޖެންޑާގަ ހިމެނޭ މައިގަނޑު ކަންތައްތައް 22އަކަށް ސިކުންތުން ރައީސް މައުމޫން ވިދާޅުވި ރެޔަކީ އަޅުގަނޑުމެން އެންމެންވެސް ފާހަގަކުރާ ރޭ. ދެން އެމަނިކުފާނުވެސް ފާހަގަކުރެއްވި 30 ސިކުންތު ތެރޭގަ ވިދާޅުވުމޭ ރަނގަޅީ. ދެން އެއަށްވުރެ އިތުރު ނުވުމޭ. އެހެންނަމަވެސް 22 ސިކުންތު އެމަނިކުފާނު ނިންމީ. މިއަދު މުޅި މި ގައުމުގަ އެއް އަޑަކަށް އިވެމުންދާ އަޑަކީ، ރައީސް މައުމޫނު އޯކޭ އިސްލާހީ އެޖެންޑާ 22 ސިކުންތުން އިއުލާނު ކުރެއްވިކަމަށް މިހާރު ހުންނެވި ވެރިމީހާގެ 22 ސިކުންތުގެ ފޯނު ކޯލް ހުސެން ފިޔާޒް މޫސާއާއި. މީ ބިރުހުރި، ބިރުވެރި ކަމެއް. ބިރުވެރި ކަމެކޭ މި ދަންނަވަނީ ނޫސްވެރިކަމުގަ ހަޔާތުގަ މޯޑުވެސް ތި ހޭދަ ކުރެއްވި އަދި އަޅުގަނޑުވެސް ދެކެފިން ވަރަށް ގިނަ މަންޒަރު. އެހެންނަމަވެސް، މި އަދަދު ނޫހާ މިއަދު މި ނެރެފަހުރި ބަޔާނާ، މި ސްޓޭޝަނުން ނެރުނު ބަޔާނާ، އަދި އެކި އެކި ފަރާތްތަކުން ދައްކަމުން ގެންދާ ވާހަކަ. އަޅުގަނޑު މި ފާހަގަކުރި ބައެއް ބޭފުޅުން ވިދާޅުވޭ، އޯކޭ، އެއީ 2004ގެ 22 ސިކުންތެއް، މިހާރުގެ 22 ސިކުންތު މާ ގޯހޭ. އޭރު ރައީސް މައުމޫން 9 ޖޫން 2003ގަ މި އަނެއް އިސްލާހީ އެޖެންޑާ އިއުލާން ކުރެއްވި ދެއްތޯ؟ 2004ގަ، 9 ޖޫން 2004ގަ. އިސްލާހީ އެޖެންޑާ އިއުލާން ކުރެއްވިއިރު، ތި ވިދާޅުވި ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނުއްވި. ހަގީގަތުގަ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިނިވަން ބަހުސްއާ މިކަންކަން ފެށިގެން ދިޔައީ. ދެން އެއަށް ފަހު ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ މަސައްކަތް ކުރެވެމުން ދިޔަ އިރު، އަޅުގަނޑުމެންނަށް ފާހަގަވޭ ނޫސްވެރިންނަށް ވަރަށް ބޮޑަށް ދޫތަކެއް ތި. ހާއްސަ ގޮތެއްގަ މިނިސްޓަރަކަށް މި ނަޝީދު ވަޑައިގެންނެވުމަށް ފަހު، ވަރަށް ގިނަ ދޫތަކެއް ނޫސްވެރިންނަށް ދިން. ނޫސްވެރިން އޭގެ ކުރީގަ ވަރަށް ބޮޑަށް ހައްޔަރު ކުރުން، ލިޔާ ލިޔުމެއްގެ ސަބަބުން ހައްޔަރު ކުރުން ވަރަށް ކައިރީގަ އޮންނަނީ. މިސާލަކަށް އަޅުގަނޑަކީ ލިޔުމެއް ލިޔެގެން ހަމަ ކުއްލިއަކަށް ގެންދިޔަ ގޮތަށް މި އަނެއް މާފުށި ގޮޅީގަ ބެހެއްޓި. އެކަހަލަ ގޮތަކަށް ވަރަށް ގިނަ ނޫސްވެރިން، އެ ދުވަސްވަރުގެ ވަރަށް ގިނަ ނޫސް އަދި އަޅުގަނޑުމެންނަށްވުރެން ދޮށީ އުމުރުގެ ނޫސްވެރިން ވެސް ވަރަށް ބޮޑަށް ޖަލުގެ އަނިޔާ އޮތް. އެހެންނަމަވެސް އޭގެ ފަހުން އައީ އެބައި ކުޑަވަމުން. ދެން އެކި މިންވަރަށް އެކި ވަރުގެ އިންޒާރުތައް ދޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނުނީ މި ޚާއްޞަ މަޖިލީހާ، އެ ޚާއްޞަ މަޖިލީހު މި މަސައްކަތްތައް ދިޔައިރު ނޫސްވެރިންނާ ވަރަށް ގާތް ގުޅުމެއް ސަރުކާރުން ބާއްވަމުން، ކޮންމެ ސަރުކާރަކުން ވެސް ބާއްވަމުން އައިތަން. މި އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ވެރިކަމަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް، އިދިކޮޅުގަ ތިއްބަވާ ބޭފުޅުން އަދި ސަރުކާރުގަ ތިއްބަވާ ބޭފުޅުން، ނޫސްވެރިން އެބޭފުޅުންގެ މަސައްކަތް އެ ކުރައްވަނީ. އެ މަސައްކަތް ނުޖެހޭ ކޮންމެ ސަރުކާރުގަ ހުންނަ ބޭފުޅާ ސަނާ ކިޔާކަށް. އެ ރަނގަޅު ސަރުކާރުގަ ހުންނަ ބޭފުޅާވެސް މި ވިދާޅުވަނީ، އެ ބޭފުޅުން ކެމްޕޭނުގަ މި ވިދާޅުވަނީ، ތިމަންނަ މި އަންނަނީ ރައްޔިތުންނަށް ރަނގަޅަށް މިކަން ކޮށްދޭށޭ. ތިމަންނަ މިކަމެއް ނުކުރާނަމޭ، ތިމަންނަ މިކަން ކުރާނަމޭ، ތިމަންނަ މިކަން ކުރާނީ މިހެންނޭ. ނޫސްވެރިޔާ އެ ބުނަނީ އޭނަ ބުންޏޭ މިކަން މިގޮތަކަށް ނުކުރާނަމޭ، އެކަމް އޭނަ ކުރަނީ މިހެންނޭ. މި އޮޅުން ފިލުވައިދެނީ. ރައްޔިތުންނަށް މައުލޫމާތު ގެނެސްދެނީ. މިއަކު ޒާތީ ކަމެއް ނޫނޭ. މި ބުނެދެނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ. ދެން އަޅުގަނޑަށް ހަމަ ޝޮކެއް ލިބުނީ. ދެން ފިޔާޒަކީ އަޅުގަނޑު ވަރަށް ގާތް ރައްޓެއްސެއް. މިކަހަލަ ގޮތަކަށް މިކަން ދިޔަ އަޅުގަނޑަށް ގަބޫލެއްވެސް ނުކުރެވޭ އިނގޭތޯ. ދެން އަޅުގަނޑަކީ މާބޮޑަށް މި ރައީސް މުއިއްޒު ދަންނަ މީހެއް ނޫން. އެކަމް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ރައީސުލްޖުމްހޫރިއްޔާ އެގޮތަށް ގުޅުއްވާފަ، އެގޮތަށް ކޯފާވެގެން އެކަހަލަ އެމޭރުމުން ވާހަކަ ދައްކަވާނެކަން. އަޅުގަނޑު ފިޔާޒު ކުރެން އަހާވެސްލިން، ރައީސް ދޭތެރެއަކުން ގުޅުއްވަނީތޯ؟ ފިޔާޒު ވިދާޅުވި ނޫނެކޭ، ދޮޅުއަހަރެއްހާ ދުވަސް ވެއްޖެ، އެއްވެސް ގުޅުމެއްވެސް ނެތޭ. ދެން ކުއްލިއަކަށް އެގޮތަށް އެކަން ކުރެއްވީމަ، އަޅުގަނޑަށް ހަމަ ޝޮކެއް އިނގޭތޯ ލިބުނީ. މި ނޫސްވެރިންނަށް އޮތް ނުރައްކާ އޭ މި ދޭހަވަނީ އިނގޭތޯ. ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެގޮތަށް އެކަން ކުރެވިގެން ނުވާނެ. އެގޮތަށް އެކަން ކުރާކަށް މިއަދުގެ ނޫސްވެރިންނެއްވެސް ދުލެއް ނުދޭނެ. އެއީ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ އެކި ވެރިކަންތަކުގަ ހަމަ މި ގާނޫނު އަސާސީ އައި ފަހުން ނޫސްވެރިކަމަށް އެކި އުނދަގޫ ހުންނަ ކަންކަމުގަ ނޫސްވެރިން އެކައްޗެއް ކިޔާފަ ނުކުމެ، ނުކުމެ އެކަން ކާމިޔާބުވެސް ކުރޭ. އެހެންވީމަ އަދި ވެރިޔަކަށް ހުންނަވާ ބޭފުޅާ، ސަރުކާރުގަ ތިއްބަވާ ބޭފުޅުން އަދި ރައްޔިތު މަޖިލިސް މެމްބަރެއްވެސް ނޫސްވެރިންނަށް ހުރަސްއެޅުމުން ނޫނީ ނޫސްވެރިކަން މިތަނުގަ، ނޫސްވެރިކަމަށް ހުރަސްއަޅަން އެ މަސައްކަތް ކާމިޔާބެއް ނުވާނެ މިތާ. އެއީ މިއަދަކު ކޮންޓްރޯލެއް ނުކުރެވޭނެ މީޑިއާއެއް. އެހެން ނަމަ، މީޑިއާ ކޮންޓްރޯލް ކުރެވޭ ނަމަ، ރައީސް މައުމޫނުގެ ވެރިކަމުގަ ދިވެހި އޮބްޒާވަރު ކޮންޓްރޯލް ކުރެވުނީސް. އެކަމެއް ނުވިއެއްނޫންތޯ؟ މިއަދު މިއޮތީ އެއަށްވުރެ ގިނަ. އަޅުގަނޑުމެން މީޑިއާއަށް ނުކުތް ޒަމާނުގެ އެންމެ ޓީވީ ޗެނަލެއް އޮތީ. މިހާރު ރައީސް އޮފީސް މިނިސްޓަރަކަށް އެ ހުންނަވާ ޚަލީލް. އަޅުގަނޑު ޓީވީއެމް ހަބަރު ކިޔަން ހޮވުނީމާ، ޚަލީލް ބޭނުން ނުވީމަ އަޅުގަނޑަކަށް ނޭރު. ދެތިން ދުވަހު އަރުވާފަ އަޅުގަނޑެއް ނޭރު. ދެން އެދުވަހަކު ނެތޭ އަޅުގަނޑު ގޮސް އަރާނެ އެހެން ޗެނަލެއް. އޯކޭ، އަޅުގަނޑު ހުރި. އަޅުގަނޑުގެ ވާހަކައެއް ދައްކާނެ މީހަކު ނެތް. އެކަމު މިއަދު އެހެން ވާނެތޯ؟ އަޅުގަނޑު މިސާލަކަށް މިއަދު ޓީވީއެމްއަށް އަރަން ބޭނުންވީމަ އަޅުގަނޑު ނޭރުވި. އޭރު އަޅުގަނޑާ ޓީވީއެމްއާ ވެފަ އޮތް އެއްބަސްވުމެއް ވެސް އޮތޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ނޭރުވި. އޯކޭ. މިއަދު އަޅުގަނޑަށް އޮންނާނެ ރާއްޖެ ޓީވީ. ރާއްޖެ ޓީވީ ނެތި އޮންނާނެ ދެން އޮތް ޗެނަލް، ދެން އޮތް ޗެނަލް. ދެން އެގޮތަށް ޗެނަލް ނެތި އަޅުގަނޑަށް އޮތޭ ޔޫޓިއުބްގަ އަޅުގަނޑު އަމިއްލަ ޗެނަލެއް ހެދުމުގެ ފުރުސަތު. އަޅުގަނޑަށް އޮތޭ ޓިކްޓޮކް ޗެނަލެއް ހަދައިގެން އަޅުގަނޑުގެ ޚިޔާލު ފާޅުކުރުމުގެ ފުރުސަތު. އެހެން ކިހިނެއްތޯ މިއަދު އެކަން ހުއްޓުވާނީ؟ މިއަދު ކޮންމެ ރައްޔިތަކީ ނޫސްވެރިއެކޭ. މިއަދު ކޮންމެ ރައްޔިތަކީ އެމީހަކު ބޭނުންވާ ޚިޔާލެއް ބޭނުން ގޮތަކަށް ފާޅުކުރާނެ މީހެއް. ސަރުކާރުގަ ތިއްބަވާ ބޭފުޅުން މިއަދު ގަބޫލު ކުރައްވައިގެން ނުވާނެ އެބޭފުޅުންނަށް ހުއްޓުވޭނެ ކަމަކަށް. އެބޭފުޅުން ބޭނުންވާ ވާހަކައެއްކަމަށް މީޑިއާގެ ފަރާތްތައް ދައްކާނެ. އެކަމެއް އެގޮތަކަށް ނުކުރެވޭނެ. ރަނގަޅު މީޑިއާގެ އެކި ވިސްނުމުގަ މަސައްކަތް ކުރާ ބޭފުޅުން ތިއްބާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީޑިއާގެ މަސައްކަތް ކުރާ އެތިކްސްއެއް ވެސް އޮންނަން ޖެހޭނެ. އަޅުގަނޑުމެން ތަބާވާންޖެހޭ މިންގަނޑުތަކަކާ އުސޫލުތަކަކާ ވެސް އޮންނަން ޖެހޭނެ. އެ މީޑިއާއަކީ ވަރަށް ޒިންމާދާރުކޮށް ކުރަންޖެހޭ މަސައްކަތެއް. އެކަން އޮންނާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް ސަރުކާރުގެ ސިޔާސަތަކާ ބެހޭ ގޮތުން ނޫސްވެރިޔަކު އެބޭފުޅާ ފެނިވަޑައިގަންނަވާ ގޮތް ވިދާޅުވީމަ، އެއީ ސަރުކާރު ނުރުހުންވާ ކަމަކަށް ވެގެން އެމީހާ ފިޔަވަޅު އަޅާ، އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކޯފާވާވަރު ކަމަކަށް ވެގެން އެމީހާ ގުޅާފަ އެއްޗެތި ވިދާޅުވެ، އެ ހިސާބަށް ދާކަށް ނުޖެހޭ. ދެން މިސާލަކަށް ފިޔާޒަށް އެ ގުޅުއްވި ކަންތައް އަޅުގަނޑު އޭތި ބެލިއިރު ފިޔާޒު ވެސް ވިދާޅުވި އަދި އެ ބަޔާނުގައި ވެސް އެބައޮތް އެ ނޫހަކުން އެ ވާހަކައެއް ނުވެސް ގެނެސްދޭ. ހަގީގަތުގަ އެކަހަލަ ކަންކަމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގަ މި މީޑިއާގަ ހަމަ ބަލާނެ. އަދި މިހެން އެއްވުންތަކުގަ އެކި މީހުން އެކި ލެވެލްގަ އެއްޗިހި ކިޔާ އެ ހުރިހާ ޕާޓީއަކު ވެސް އެކަން ކުރާ ގޮތް. އެކަން ކޮންޓްރޯލް ކުރަން މި މިސާލަކަށް އެކަމެއް ރާވާ ބަޔަކަށް ވެސް އުނދަގޫވާނެ. އެހެންނަމަވެސް، މީޑިއާތަކުން އޭތި ގެނެސްދޭއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަންކަމަށް މީޑިއާތަކުގެ އިސް ބޭފުޅުން ހަމަ ވިސްނަވާނެ. އެހެންވީމަ، އޭރު މި ދިމާވެގެން މިއުޅޭ މައްސަލައިގަ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދަދު ނޫހަކުންނެއް އެ މައްސަލައިގަ އެ ގޮތަކަށް މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެހެން ބޭފުޅަކު ވެސް ކޯފާވާ ޖެހޭ ގޮތަކަށް އެބޭފުޅުން އަމަލު ކުރައްވާފައެއް ނެތް. އެހެންނަމަވެސް މި ސިޔާސަތުތަކާ ދެކޮޅަށް ވަރަށް ބޮޑަށް ފާޑުކިޔާފަ ލިޔުންތައް ލިޔެފަ ހުއްޓާ ފެނޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ނޫސްވެރިން ކަމަށް ވަނީ ނަމަ، އެ ކަންކަމުގެ އެކޮޅު މިކޮޅު، މިކަންކަން މި ވާ ގޮތް މިހެން ވިދާޅުވި، އެކަން ކަން ކުރައްވަނީ މިހެން، ފައިސާ ޗާޕު ނުކުރާނަމޭ ވިދާޅުވި، ފައިސާ ޗާޕު ކުރައްވަނީ. އެ ވާހަކަތައް ދައްކާނެ ނޫންތޯ؟ އެއީ ނޫންތޯ ނޫސްވެރިކަމަކީ؟ މި ކުރީގަ އަޅުގަނޑުމެން ކިޔާ އުޅެން ނޫސްވެރިކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ފޮނުވާ ފެކްސް އެއްކަލަ ލިޔެލާފަ ޚަބަރުގެ ގޮތުގަ ގެނައިމަ އެއީ ނޫސްވެރިކަން. މިއަދު މީ އެދުވަހެއް ނޫނެއް ނޫންތޯ؟ މިއަދު އަނެއްމީހާ އެކްސްގަ ކޮށްލާ ޕޯސްޓު، އެފްބީގަ ޖަހާލާ ސްޓޭޓަސް، އެ ވެސް ހަމަ ޚަބަރު ނޫންތޯ؟ ނޫސްވެރިން ޝައުގުވެރިވަންޏާ އާންމުންނަށް މައުލޫމާތެއް ލިބެން ޝައުގުވެރިވާ ވާހަކައެއް ވެއްޖެ އެ ވާހަކަ ލިޔާނެއް ނޫންތޯ؟ ކިހިނެއްތޯ އެކަން އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރާނީ؟ އެންމެ ބޮޑު ހައިރާންކަމެއް މިވަގުތާ ހިސާބަށް ބައެއް ބޭފުޅުން އިނގޭތޯ ފާހަގަކުރަމުން ގެންދާ ކަމަކީ، މި ފޯން ކޯލާ ގުޅިގެން އެކަން ފުލުހުންނަށް ހުށައެޅި. އަދި އޭގެ ފަހުން ބަޔާންތައް ނެރެފަ. އަދި މިދަންނަވާހެން ރާއްޖޭގެ މި ނޫސްވެރިކަމުގެ ހައްގުގަ މަސައްކަތް ކުރާ ޖަމިއްޔާތަކުން ކަންބޮޑުވުން ފާޅުކޮށް، ބައެއް ސިޔާސީ ބޭފުޅުން ބޭރު ދުނިޔޭގެ ސަމާލުކަމަށް މިކަން ގެނެސް. އެހެންނަމަވެސް ސަރުކާރަކުން ހަމަ އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. އަދި އެ ދޮގެކޭ ވެސް ތެދެކޭ ވެސް ވިދާޅެއް ނުވޭ. އަދި އެއްޗެއް ވިދާޅުވާން އުޅުއްވާހެން އަދި ހިޔެއް ނުވޭ. އެކަމަކު އިނގޭތޯ ގަބޫލު ކުރަން އެބަޖެހޭ މިސާލަކަށް މި ރާއްޖެ ޓީވީގެ ބައެއް ނޫސްވެރިން ވޭތުވެދިޔަ މާޒީގެ ބައެއް ބޭފުޅުން ވަރަށް ބޮޑެތި އަނިޔާތައް ލިބިފަ ހުރި. މި ސްޓޭޝަން ވެސް ރޯކޮށްލީ، ބިރުދެއްކުން ވެސް އިންތިހާއަށް ދިޔައީ. އަދި އަޅުގަނޑު މި ފާހަގަކުރަން މިވަނީ އެބަ ހުރި އިނގޭތޯ މި ސްޓޭޝަންގެ ބައެއް ނޫސްވެރިން އެބަހުރި މަރުގެ މައްސަލަތަކުގަ ވާނުވާ ޖަހާފަ ތިބި މީހުންނާ އެކީގަ އެއްގޮޅީގަ ނިދަން މަޖުބޫރުވެ ބައިތިއްބާފަ. މީދާ ގަޔަށް ފުންމާލާ މީދަލުގެ އުނދަގުލުގަ އުޅެން ޖެހިފަ ރޭގަނޑު ގަޑީގަ. މިހެން ހުރި ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އެހެންނަމަވެސް، އަދިވެސް ރާއްޖެ ޓީވީ އެބަ ހިނގާތާ ދެއްތޯ؟ އަދި މި އަޅުގަނޑުމެން ދެމީހުން ވެސް މިވަގުތު މި ސްޓޭޝަންގަ އެހެންތޯ ނުހުއްޓޭ އެބަ ކުރިއަށް ދޭތޯ؟ އެހެންމަ ތި ފާހަގަކުރައްވާ ގޮތަށް މީޑިއާއަކީ ވަރަށް އެހެން ކަހަލަ ތަނެއް. އެކަމް އަދި އަޅުގަނޑު މި ކުރިއަށް ޖެހިލާއިރު ބައެއް ބޭފުޅުން އަޅުގަނޑު ދިރާސާކޮށްފަ ހުރި ބައެއް ލިޔުންތައް ކިޔާމަނެ އެޑޮލްފް ހިޓްލަރ އޭނަގެ އަތަށް ބާރު ނުލިބިގެން އޭނަ ހުރީ. ލިބުމާއެކީގަ އޭނަ ކުރަން ފެށި އެންމެ މުހިއްމު އިނގޭތޯ އޭނަގެ ބަޑީގެ އުންޑަ އެންމެ ފުރަތަމަ އަމާޒުވެގެން ދިޔަ ފަރާތްތަކުގެ ތެރޭގަ އެ ކެޓަގަރީތަކުގެ ތެރޭގަ ހިމެނޭ ނޫސްވެރިން. އެއީ އޭނަގެ ވާހަކަ ހުއްޓުވަން ވެގެން. އޭނަގެ އަނިޔާވެރިކަމުގެ ވާހަކަ އޭނަ ކަންކުރަމުން، އޭނަގެ މުތުލަގަށް އޭނަގެ އަތަށް ބާރު ނެންގެވި، އެންމެ ގާނޫނަކުން ހުރިހާ ބާރެއް އަތަށް ނެންގެވި ލީޑަރެއް ގޮތުގަ ފާހަގަކުރެވުނީ. އެ ބާރާއެކީގަ އިނގޭތޯ މަޖިލިސް އުވާލާ އޭނަގެ އަނިޔާވެރިކަން ދެން ފެށުނީ. މަޖިލިސް އޭނަ އުވާލީ، މިރާއްޖޭގަ ފެނިފަ އޮތްކަމެއްކަމަށް އެންމެން އިއްތިފާގު ވަނީ މަޖިލީހު މެމްބަރުންގެ ބާރު ކެނޑިފަ އޮތުން. އެންމެ ފޮޅުވަތަކުން. މިތާ ގާނޫނު އަސާސީ އޮންނަ ގޮތުން އުވައެއް ނުލެވޭ ދެއްތޯ؟ ދެން އެހެން ނަމަވެސް މިހާރު އެއްގޮތުން އެއޮތީ މަޖްލިސް ހުރިހާ މެމްބަރުންގެ ކޮންޓްރޯލް ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅުގަ. ހުރިހާ މެމްބަރުންގެ. މިހާރު އެހެދި ގޮތުން ޖޭއެސްސީގަ މިސާލަކަށް އެގެނައި ބަދަލާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ސުޕްރީމް ކޯޓު ވެސް ހުއްޓުވާލާ މުޅި ޖުޑީޝަރީ އެމަނިކުފާނުގެ އަތްޕުޅުގަ. އެގޮތަށް އެކަން ކުރައްވާފަ. އެކަމަކު، މީޑިއާ އަޅުގަނޑު މި ދަންނަވަނީ އެކަމެއް އެގޮތަކަށް ނުކުރެވޭނެ. އެކަން އެގޮތަށް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް ވަނީނަމަ ރާއްޖޭން އިންޓަނެޓް ކަނޑާލަންޖެހޭ. މި ފަހުގެ ތާރީހެއްގަ އެކަމެއް ނުކުރައްވާ. މި 12-13އާ ގުޅިގެން އެ ފަހަރު ދުވަސްކޮޅަކަށް އިންޓަނެޓް މެދުކަނޑާ. އެހެންނަމަވެސް، މިހާރު އެކަން ކިހިނެއްތޯ ކުރާނީ؟ ކިހާވަރަކަށް ވިޔަފާރިތަކަށް ގެއްލުން ވާނެތޯ؟ އިންޓަނެޓާ ނުލާ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދިރިއުޅޭނީ؟ އެއީ އަޅުގަނޑު މިހާރު ނޫސްވެރިކަން ހުއްޓުވާލަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އެއީ ކުރައްވަން ޖެހޭނެ ކަމަކީ. ދެން މި ދެކެވޭ ވާހަކަޔަކީ މިސާލަކަށް އެއްޗެހި ލިޔަނީ. ކިހިނެއްތޯ މީހަކު ގަބޫލުކުރާ ގަބޫލުކުރުން ބަދަލު ކުރާނީ؟ އަޅުގަނޑު މިސާލަކަށް މީހަކު ލިޔާތީ އޭނަ ހައްޔަރު ކުރަނީ. އެކަމަކު އާންމުން ދެކޭ ގޮތް ކިހިނެއްތޯ ބަދަލު ކުރާނީ؟ އަދި ކަމެއްގެ ހަގީގަތް ކޮންމެ ގޮތަކަށް އޮތަސް އާންމުން ގަބޫލު ކުރާ ގޮތެއް އެ ގަބޫލު ކުރަނީ. ދެން މިހާރު ރާއްޖޭގެ މި ކަންކަން ހިނގާ ގޮތުން، އެބަޔަކު ގިނަ ބޭފުޅުން މި އޮންނަނީ އެބަޔަކު ތާއީދު ކުރާ ލީޑަރެއް ނޫނީ ޕާޓީއަކުން ދައްކާ ވާހަކަޔަކީ ތެދު. އިދިކޮޅު އެ ދައްކާ ވާހަކަޔަކީ ދޮގު. އެކަހަލަ ގޮތަކަށް މިދަނީ. ކިހިނެއްތޯއޭ މިސާލަކަށް އެ ލިޔަން އިންނަ ބޭފުޅާ، އެ ވާހަކަ ދައްކަން ހުންނަވާ ބޭފުޅާ ގެންގޮސް ހައްޔަރު ކުރީމާ އާންމުން އެދެކޭ ގޮތް ވަކި ބަދަލު ކުރާނީ. އެކަމެއް ނުކުރެވޭނެ ނޫންތޯ؟ މި ބައެއް ބޭފުޅުން ފާހަގަކުރަމުން ގެންދަވާ އެއްކަމެއް އިނގޭތޯ، ފުލުފުލުގަ މުޒާހަރާތަކަށް ނިކުންނަ މީހުންނަށް ޗިޓު ފޮނުވުން. އިނގޭ މި ފަހުގެ ތާރީހެއްގަ މިގޮތަކަށް ބަރިބަރިއަށް ޗިޓު ހަނދާނެއް އަޅުގަނޑުވެސް ނުވޭ. އެހެންނަމަވެސް ޗިޓު ފޮނުވާ އިނގޭތޯ ކަންކަމުގަ މަގުމައްޗަށް ނިކުތީމަ ހުރޭ. އަދި ޗިޓު ފޮނުވާ، ޗިޓު ފޮނުވި ކަންތައް ނޫން އެހެން ކަންކަމުގެ މައްޗަށް ބިނާކޮށް ދައުވާވެސް ކޯޓަށް ވަދެފަ ހުރޭ. މިހެން އެބަހުރި ކަންތައްތަކެއް ހިނގާފަ. އެހެންނަމަވެސް މި ފުލުފުލުގަ މިގޮތަށް އަންނަން ފެށީމާ، މި އެއްބަޔަކު މި ފާހަގަކުރާ ކަމަކީ އެއީ ފަހަތަށް ޖައްސާލުމަށްޓަކާ ކުރާ ކަމެކޭ. އަނެއްބަޔަކު ފާހަގަކުރާ ގޮތުގަ އެއީ ދެން މިވަގުތު ގާނޫނީ ގޮތުން ޗިޓެއް ފޮނުވާލަން އޮންނާތީވެ ޗިޓެއް ފޮނުވަނީ، އޭގެ އެއްވެސް އަސްލެއް ނެތޭ، ރަނގަޅު ވާހަކަތަކެއް ނޫނޭ ބިނާކޮށްފަ އޮންނަ. އަދި އެއަށްވުރެ މުހިއްމު ކަމެއްގެ ވާހަކަ ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ. މި ކޮން ކަމެއްތޯ ކުރަން މި އުޅެނީ؟ މަގްސަދެއް ނެތް ކަމެއް. މިސާލަކަށް، މިއަދާ ހިސާބަށް އައިއިރު ނުވަ ބޭފުޅުންނަށް ކަންނޭނގެ ޗިޓު ހިނގައްޖެ. ދެން އޯކޭ، މިރޭ އަދިވެސް މި އެއްވުން ކުރިއަށް ދާނެ. ކީއްތޯ މި ވަރަށް ގިނަ މި ކަންކަން ރިޕޯޓް ކުރައްވާ ހުންނަ ވަރަށް ގިނަ އެއްވުންތަކަށް މޯޑްވެސް ދީފަ ހުންނާނެ. ދެން މި ފުލުހުން ފޮނުވާ ޗިޓުގެ މައްސަލާގަޔާ މި މުޒާހަރާތަކުގަ ބައިވެރިވާ މީހުން ކޯޓަށް ހާޒިރު ކުރުމާ، ކޯޓުން އެމީހުން ވާނުވާ މި މިސާލަކަށް 15 ދުވަހުގެ ބަންދުގަ މިހެން ބެހެއްޓުމާ، މިކަންކަން މިހެން ކިތަންމެ ތަރުތީބުން ހިނގިޔަކަސް މާޒީއަށް ބަލާއިރުގަ، އެކަންކަން ފުހެވި ގޮސް އަލުން ހަމަ އެ ޓީމު ބޮޑުވެގެން އެ އިޔާދަވާ ތަނެއް ނެތްތޯ ފެނިފައި؟ އެ އިތުރު ހިތްވަރަކަށް ވަނީ ދެއްތޯ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރޭނެ މިކަން މި ކުރަނީ ބިރުދައްކާށޭ. އެހެން ނަމަވެސް، މިއަދު މީހުންނަށް އެބަ އެނގޭ އެމީހާއަށް ލިބިގެންވާ ހައްގެއްކަން. އެއްވެއުޅުމާ ބެހޭ ގާނޫނެއް އެބައޮވޭ. އެ ގާނޫނުގަ އެބަހުރޭ އޭނަ ހައްގު ލިބިފަ. ގާނޫނު އަސާސީން އެބަ ލިބޭ ހައްގު އެއްވެއުޅުމުގެ. އެހެންވީމަ އޭނަޔަށް އިހުތިޖާޖު ކުރެވޭނެ. އޭނަޔަށް ސަރުކާރާ ދެކޮޅަށް ބަސް ބުނެވޭނެ، އޭނަޔަށް ތަންތަނަށް އެއްވެވޭނެ. އެއީ ގާނޫނު ލިބިދީފަ އޮތް ހައްގެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަން ކުރުމުގެ ބާރުވެސް، އިޚްތިޔާރުވެސް މި ލިބެނީ ގާނޫނު އަސާސީ. ގާނޫނު އަސާސީގަ މި ބުނަނީ މިކަން މިކަން ކުރެވޭނެ 115 ވަނަ މާއްދާގެ ދަށުން. އެ އޮންނަނީ ބޭނުން އަދަދަކަށް މި މުވައްޒިފުން ސަރުކާރަށް ސިޔާސީ މަގާމުތަކެއް ނަގަނީ. ނުނަގާނަމޭ ވިދާޅުވުމަށް ފަހުވެސް ނަގަނީ. އިއްޔެ ކަންނޭނގެ މިދިޔަ ބުރާސްފަތީގަވެސް މިނިސްޓަރު ފެންވަރުގަ ބޭފުޅަކަށް ދެއްވާފި ދެއްތޯ؟ އެހެންވީމަ، އެއީ ގާނޫނު އަސާސީން އެމަނިކުފާނަށް ވެސް އެ ފުރުސަތު ލިބޭނެ. ހަމަ އެގޮތަށް އެންމެ އާދައިގެ ދިވެހި ރައްޔިތު މީހާ ވެސް ގާނޫނު އަސާސީން އެބަ ލިބޭ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ނުވާ ގޮތަށް ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. ގާނޫނު އަސާސީން އެބަ ލިބިދޭ އޭނަ އެއްވެއުޅުމުގެ މިނިވަންކަން. އެހެންވީމަ، އޭނަ އެ ހައްގުގެ ބޭނުން ހިފީމާ، މިސާލަކަށް، އަޅުގަނޑަކީ ފުލުހުންގެ އިސް ވެރިޔާ ވީމާ، އަޅުގަނޑު ބުނޭ، އާ، އޭނަ ގެންނާށޭ. އެކަމު ކިހިނެއްތޯ އާހިރުގަ ގެންގޮސް ކޮން ނަތީޖާއެއްތޯ ނެރޭ؟ ނަތީޖާ ނުނެރެވޭނެ ކަމެކޭ އެ ކުރައްވަނީ. ރަނގަޅު ގެންދެވިދާނެ، ބަޔާން ނެގިދާނެ، އެތައް ތުހުމަތެއް ކުރެވިދާނެ. އެހެންނަމަވެސް، ޝަރީއަތުން އިންސާފުވެރިކަމާއެކު ޝަރީއަތް ކޮށްފި ކަމަށް ވަނީ ނަމަ، އޭނާގެ މައްޗަށް އެ ކުރާ ތުހުމަތުތައް ކާމިޔާބު ކުރެވޭނެތޯ؟ މި އަދި ހަމަ މިގޮތަށް ފާހަގަކުރާ ބައެއް ކަންތައްތައް. އަޅުގަނޑުމެން މި ލިބިފަ އޮތް ފެހި ގާނޫނު އަސާސީ އައި ފަހުން މި އުފެދިގެން އައި ވެރިކަންތައް އަޅުގަނޑުމެން ދެކެފިން. ކިތައް ޕޮލިސް ކޮމިޝަނަރުން އަޅުގަނޑުމެންނަށް ފެނިއްޖެތޯ؟ އެބޭފުޅުން މި އަޅުގަނޑު މި ދަންނަވަން އުޅޭ އެއްޗަކީ، ބަދަލުވެޔޭ. ދެއްތޯ؟ މަގާމް ބަދަލުވޭ. އަދި އެ މަގާމުގަ ހުންނަވާފަ ދެން ބަދަލު ކުރައްވަން ފެނިވަޑައިގަތީމާ އެ ހުންނަވާ ވެރިޔަކު އެ ބޭފުޅާ އެހެން ތަންތަނަށް ބަދަލުވެސް ކުރައްވައޭ. އަބަދު އެއް ގޮތެއްގަ އެއް ބޭފުޅަކު އެ މަގާމުގަ ދެމިއެއް ނުހުންނަވައޭ. އެހެން މިއަދުގެ ގާނޫނީ ވަކީލު ވިދާޅުވާ އެއްޗަކީ، ގާނޫނު އަތަށް ނަގަންވާނީ ވަރަށް ވިސްނުންތެރިކަމާއެކީގައޭ. އޭގެ މާއްދާއެއްގަ އަތްލަން ޖެހޭ ރައްޔިތަކާ މެދު ފިޔަވަޅެއް އަޅަން، ރައްޔިތެއްގެ ލިބިފަވާ ހައްގެއް ނިގުޅާގަންނަން ކަމެއް ކުރަން ހިތުލާގެން މަސައްކަތް ކުރައްވާ އެއްވެސް ބޭފުޅަކު ގަބޫލު ނުކުރައްވައްޗޭ. އެ ބޭފުޅާ އަރާ ހަމަ ނުކުރާނެ ކަމަށް ގާނޫނު އަރާ ހަމަ ކުރާނެ ވަގުތެއް އަންނާނެ. ފަހަރެއްގައި ބައެއް ބޭފުޅުން ދާނެ މި ވަގުތުގެ ހާލަތެއް ގޮތުން ފަހަރެއްގަ ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެދާނެ ނޫނެކޭ. މީ ދާއިމީ ކަމެއް ނޫން. ދާއިމީ ކަމެއް ނޫން ދެއްތޯ؟ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބާރާ އިޚްތިޔާރާ މަގާމާ މީ ދެން އިމްތިހާނެއް އަސްލު. އެ ކިހިނެއްތޯ އެ ކަން ކުރަނީ؟ އާޚިރުގަ ހަމަ އެންމެ އާދައިގެ މީހާއެއް ނޫންތޯ އެ މީހާ ވަނީ؟ މިސާލަކަށް ރައީސްކަން ނިމުނީމަ ރައީސް މުއިއްޒު ކިހިނެއްތޯ ވާނެ؟ ހަމަ އާންމު އާދައިގެ މީހެއް. ދެން ކުރީގެ ރައީސް ކިޔާފަ. އެހެން ނަމަވެސް އެއްކަލަ ބޭނުންހާ މީހަކު ހާޒިރު ކުރެވޭނެތޯ ފުލުހަށް؟ އެކަމެއް ނުވާނެ ނޫންތޯ؟ އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމީހާގެ ބާރާ އިޚްތިޔާރާ މަގާމް އޮންނަ ދުވަހު އެމީހާ އިންސާފުވެރިކަމާއެކީ ހުރިހާ ރައްޔިތުންނާ މެދުވެސް ކަންތައް ކުރަންޖެހޭ. މި އަންނަނީކީ ވަކި ޕާޓީއެއްގެ ވެރިކަން ކުރާކަށް. ވެރިކަމަށް ވަޑައިގަންނަވާއިރު އެނގެންޏާ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ބޭފުޅަކު ވަޑައިގަންނަވާއިރު އެނގިވަޑައިގަންނަވަން ޖެހޭނެ ތިމަންނަ މި އަންނަނީ ވެރިކަމަށް އަންނަ މިސާލަކަށް 51% ލިބިގެން. އެހެންވެއްޖެ 49% ނޫނީ 48% އެބަ ތިއްބޭ ތިމަންނަ ދެކޮޅަށް ވޯޓު ދިން މީހުން. އެމީހުން ޑޭ ވަންނުން ފެށިގެން ތިމަންނަގެ ވެރިކަމަށް ފާޑު ކިޔާނެ. ތިމަންނަ ކުރާ ވަރަށް ގިނަ ކަންކަމަށް އެމީހުން ނުރުހޭނެ. އެމީހުން އެ ވާހަކަ ދައްކާނެ. އެމީހުންނަށް ގާނޫނު އަސާސީން ލިބިފައި ހައްގެކޭ. އެމީހުން އެ ވާހަކަ ލިޔަން ވެސް ލިޔާނެ. އެމީހުން މަގުމައްޗަށް އެއްވާނެ. ރަނގަޅު ކޮންމެ ވެރިކަމެއް ވެސް ފެށިގެން އަންނައިރު ފުރަތަމަކޮޅު އެކަންކަމެއް ނުހިނގަ. އެހެންނަމަވެސް ގިނަ ދުވަސް ވާވަރަކަށް އެކަންކަން ހިނގަން ފަށާ. ހިނގަން ފަށާއިރަށް އެއާއެކީގަ އޭނައަށް ލިބިފަ އޮންނަ ބާރު ބޭނުންކޮށް، އޭނައަށް ލިބިފަ އޮންނަ ނުފޫޒެއް ބޭނުންކޮށްގެން އަނެއްމީހާ ނިކަމެތިކޮށްލާ، އަނެއްމީހާ ފިޔަވަޅު އަޅާ، އެމީހާ ގެންގޮސް ދައުވާކޮށް، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެޔަކުން ރަނގަޅު ނަތީޖާއެއް ނުނިކުންނާނެ. އެމީހާއަށް މިސާލަކަށް ރައީސަކަށް ނޫނީ ބާރުގަ ހުންނަވާ ބޭފުޅަކަށް ވެސް ލިބޭނެ ކާމިޔާބެއް ނޯންނާނެ. އާޚިރުގަ ލިބޭނެ ކާމިޔާބެއް ނޯންނާނެ. އެ ހިނދު މިސާލަކަށް ބައެއް ބޭފުޅުން ވެދާނެ އަނެއް މީހާއަށް ދެރައެއް ދެވުނީމަ، އަނެއް މީހާއަށް އަނިޔާއެއް ދެވުނީމަ، އުފާފުޅުވާ ބޭފުޅަކަށް ވަންޏާ އެ އުފާ ލިބިދާނެ އެ ހިނދުކޮޅަށް. އެހެންނަމަވެސް އާޚިރުގަ އެމީހާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެގޮތަށް އެކަން ކަން ކުރެވުނީމަ، އޭގެ ސަބަބުން ރަނގަޅު ނަތީޖާއެއް ނުނިކުތީމަ، ހަގީގަތުގަ އެކަމާ ހިތާމަ ކުރާނެ. މި ސިޔާސީ ޕާޓީ އުފެދުނީ 2005ގަ، 2005ގަ ސިޔާސީ ޕާޓީ ވުޖޫދުވުމުގެ ކުރިން ގަނޑުކޮށް އެތައް ބައެއްގެ މައްޗަށް މި ދަންނަވާހެން ސަރުކާރު ބަދަލުކުރުމުގެ އެ ތަހުގީގެއް ހިންގުނު އެއްފަހަރަކީ 2004ގަ އޮތް އޮގަސްޓް 12، 13ގެ ހައްޔަރު ކުރެވުނު ފަރާތްތައް އަޅުގަނޑާ ވަރަށް ގިނަ ބޭފުޅުން ޖަލަށް ގެންދެވި. ދެން އެހެންނަމަވެސް، މި އޭގެ ތެރޭގަ އަޅުން މި ދަންނަވާލަން ބޭނުންވަނީ ވަކި ބޭފުޅެއްގެ ވާހަކަ ނަންގާކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަޑުނީވޭ ވާހަކަތަކެއް އަޑުއިވުނީމަ ހިތަށް އެރި ހަމަ އެ ވާހަކަ ވެސް ދަންނަވާލަން. ބައެއް ބޭފުޅުންގެ ތަހުގީގުތައް ކުރިއަށް ގެންގޮއްސަ ހުރީ ހުދުކުލާގެ މެންދުރު ގަޑީގަ ގަދަ އަވީގަ ހުރި ޓެންޓެއްގަ ތެރޭ ކަމަށް އެބުނަނީ. އިނގޭތޯ؟ ޓެންޓުގަ ބާރަށް އެނބުރޭ ފަންކާއެއް ހުއްޓަސް އެ ފަންކާ ހުންނަނީ މޫނާ ދިމާއަށް ދިއްކޮށްފައި، މޫނާ ދިމާއަށް ވައި އަންނަ ގޮތަށް އަނބުރާފައި. އިނގޭތޯ؟ އެ ތަޖުރިބާ ކުރެއްވި އުމުރުން މިދެންނެވި އުމުރުން 50 އަހަރު މަތީގެ ބޭފުޅުން ވަރަށް ގިނަ އޭރުގަ. އިނގޭތޯ؟ އެ ބޭފުޅުން ތަހުގީގަށް ހާޒިރު ކުރަނީ މެންދުރު ގަޑީގެ. މެންދުރު ވެސް ހާޒިރު ކުރަނީއޭ، ރޭގަނޑު ދަންވަރު ވެސް ހާޒިރު ކުރަނީއޭ، ނިދިޔަ ނުދީ ވެސް ހާޒިރު ކުރަނީއޭ. އެގޮތަށް ހާޒިރު ކުރީމާ މީހާ ބައެއް ފަހަރަށް ހުއްޓުން ވެސް އަރޭ. އެހެންނަމަވެސް ކުރަމުންދާ ސުވާލަކީ ސަރުކާރު ބަދަލުކުރަން މަސައްކަތް ކުރިންހޭ، ކިހިނެއްހޭ ހެދީ، ނުވަތަ ކީއްކުރަންހޭ މީހުން އެއްކުރީ، މިދަންނަވަނީ އެއްވުމެއްގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ މިގޮތަށް ދިޔަ ކަންތައްތައް. އެހެންނަމަވެސް އެ ދުވަސް ވެސް އެ ދިޔައީ. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ އެ ހުރިހާ އުނދަގޫ މަރުހަލާއެއް ކަޑަތު ކޮށްފިއޭ. ކަޑަތު ކޮށްފަ އަނެއްކާ އެނބުރި އެނގިވަޑައިގަންނަވާނެ އޭރުގެ ހާލަތު ހުރި ގޮތަކީ، ތީމުގެ ވަރާއިން ހުރި ބޮޑު ފުރޮޅި ބޮޑެތި އެތައް ޓަނެއްގެ ބޮޑެތި ލޮރީ މަގު ހުރަހަށް ބަހައްޓާ ހުރި. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ބައެއް ފޮޓޯ މަންޒަރު ދެކުން. އެހެންވީމަ އެވެސް ދުވަހެކޭ. އެހެން އެ ދުވަސް ފަހަނަ އަޅާ ދިޔައީ. އަދި އޭގެ ފަހުން 2005ގަ އަޅުގަނޑުމެން މިދަންނަވާހެން ރާއްޖެ ސިޔާސީ ޕާޓީ އައިސްގެން އެ ކުރިމަތިވި ހަލަބޮލިކަމާ އެކީގައި އެކަންކަން ވެސް ފަހަނަ އަޅާ ދިޔައީ. ދައުވާ ކުރެވުނު މީހުންތަކު މައްޗަށް ދައުވާ ކުރެވިގެން ދިޔައީ. ނުވަތަ ބަންދު ކުރެވުނު މީހުން ބަންދު ކުރެވިގެން ދިޔައީ. އެހެންވީމަ ދުނިޔެ ހިނގާ ކަމަށް ވެއްޖެއްޔާ މި ހުރިހާ ކަމެއް ފަހަނަ އަޅާ ދާނެ. އެހެންވީމަ މިއަދު މިސާލަކަށް ބާރު އޮތީތީ ކަމެއް ކުރައްވަން ނޫޅުއްވާށޭ، އޭގެ ބަދަލުގަ ދުރަށް ވިސްނަވާށޭ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ ރައީސް ސޯލިހު ވެރިކަމަށް ވަޑައިގެން މި އެ ބާއްވާ ވަޑައިގެންނެވި ސިޓީ. ވިދާޅުވީ ވަރަށް ކެތްތެރިކަމާއެކީގައި ތިޔަ މަގާމުގަ ހުންނަވަން ޖެހޭނެ. އުނދަގޫފުޅު ކިތަންމެ ކަމެއް ތަހައްމަލް ކުރަން ޖެހޭނެ. އެހެނެއް ނޫންތޯ މިއަދު މި ދިމާވެގެން؟ އާދެ، އާދެ. އެ ދެން ވަރަށް ހަމަ އިބްރަތްތެރި ސިޓީއެއް ހަމަ. ދެން ކޮންމެ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި ސިޔާސީ ކަންކަމު ގުޅޭ ނޫނީ ދިރިއުޅުމުގެ ކަންކަމުގައި ވަރަށް ބޮޑަށް ކެތްތެރިވާން ޖެހޭ ދެއްތޯ އެކި ކަންކަމަށް. އެހެން ހަމަ ކަމެއް ދިމާވާއިރަށް ހިތްހަމަނުޖެހިގެން ބާރެއް އޮތީމޭ ބޭނުންކޮށް. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ވާހަކަ ކުރިން އަޅުގަނޑު މި ދެންނެވީ ދެއްތޯ އާޚިރުގަ އޭގެ އެކަން އެގޮތަށް ކުރެވުނީމަ އޭގެ ދެރަ އިހުސާސް ވާނެ. ދެންމެ ހުޝާމް ތި ވިދާޅުވި ވާހަކަ މި 2004ގެ 12-13އާ ގުޅިގެން ޖަލަށް ލެވުނު މި އެއީ 200 ކޮންމެސް ވަރެއް، 211 މީހުން އަޅުގަނޑަށް ހީވަނީ އޭރު ޖުމްލަ ޖަލަށްލާފަ އިންނަ. އޭރު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، ހާއްސަ މަޖިލީހުގެ މެމްބަރުން، އެގޮތަށް ވިޔަފާރިވެރިން، ދެން ވަރަށް މަޝްހޫރު ބޭފުޅުން ވެސް އޭރު ޖަލުގަ ތިއްބެވި. ތަހުގީގު ތި ވިދާޅުވި ކަހަލަ ގޮތަކަށް ދިޔައީ. ސަރުކާރުން އޭރު ކަންތައް ކުރީ ވަރަށް ހަރުކަށިކޮށް. އެ ބޭފުޅުން، އޭގެ ތެރެއިން ހަމަ ބައެއް ބޭފުޅުން މި ބޭސްފަރުވާއަށް ހާލު ދެރަވެގެން ގެނެސް އައިޖީއެމް ހޮސްޕިޓަލްގަ ބާއްވާ ބޭރަށް ފުރުމުގެ ހުއްދަ ނުދީ، ދެން އެކަހަލަ ކަންތައްތަކެއް ވެސް ދިޔަ. ބައެއް ބޭފުޅުން މައްޗަށް އަޅުގަނޑަށް އޭރު ގަބޫލު ކުރެވުނީ ދެން ރާއްޖެ މި އިދިކޮޅު ހަރަކާތް އެއްކޮށް މި ފުހެލަނީ. ހަމަ މުލުން ލުހެލަނީ އެ މި. އެއީ މިނިވަން ބަހުސްއާ އެކީގަ މަޑުމަޑުން މި ބޮޑުވަމުން ބޮޑުވަމުން އައިސް 12-13 ކުއްލިއަކަށް މި އައީ އައިސް އެހިސާބުން މި ހުއްޓުވާލަނީއޭ މިކަންތައް 211 މީހުން ޖަލަށްލާފަ. އެހެން ވެއްޖިއްޔާ ދުވަސް ގަނޑަކަށް ހަމަގައިމުވެސް ހުއްޓޭނެކަން. ބައެއް ބޭފުޅުންނަށް މި ޝަރީއަތަށް ފޮނުވަ މައްސަލަތައް ވެސް ފޮނުވި. އެހެން ނަމަވެސް ވަކި ހިސާބަކުން ދެން ކޮންމެސް ކަމެއްތާ މެދުވެރިވާނީ. އަޅުގަނޑުމެން އަމިއްލަ ބާރުގަ ދުނިޔެއަށް އައިސްގެން އުޅޭ ބައެއް ނޫންތާ އަޅުގަނޑުމެންނަކީ. އެ ހުރިހާ ބޭފުޅުންނަށް ކުރި ދައުވާތަކާ ހައްޔަރުކޮށްފަ ތިބި މީހުންނަށް އެންމެން ދޫކޮށްލީ ހަމަ އާޚިރުގަ. އެހެންވީމަ، ހަގީގަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެން ޑިމޮކްރެޓިކް ނިޒާމެއް ގާއިމު ކޮށްގެން ރައްޔިތުންނަށް ޓަކާ ވެރިކަން ކުރާއިރު، އިދިކޮޅު ޕާޓީން ވެސް މި ބުނަނީ ރައްޔިތުންނަށް ޓަކޭ ތިމަންނަމެން ރައްޔިތުންނަށް ރަނގަޅު ގޮތް ހޯދާދޭ. ސަރުކާރަށް ވަޑައިގަންނަވާ ބޭފުޅުން ވެސް މި ވިދާޅުވަނީ، އެ ބޭފުޅުން ކެމްޕޭން ކުރައްވާއިރު މި ވިދާޅުވަނީ ރައްޔިތުންނަށް ރަނގަޅު ގޮތެއް ވެރިކަމަށް ތިއްބެވި ބޭފުޅުންނަށްވުރެ ރަނގަޅު ގޮތް ތިމަންނަމެން ހޯދާދޭނަމޭ. އެހެންނަމަވެސް އައިސް މި ފެންނަނީ އެހެން ގޮތަކަށް އެ މަސައްކަތް ކުރާތީ. އެހެން ވެއްޖެ ހަގީގަތުގަ އެ ވާހަކައިން ދެފަރާތުން ވެސް މިދައްކާ ވާހަކަ އެބަ އިނގޭ ރައްޔިތުންނަށް ޓަކާކަން ދެބައި މީހުން މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން މި ދަތުރު ކުރަނީ އެއް މަންޒިލަކަށްކަން ދެ ދިމަޔަކުން މި ދަނީ. އަޅުގަނޑުމެން ދަތުރު އެކީގައެއް ނޫން މި ކުރަނީ އެކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަންޒިލަކީ އެއް މަންޒިލް. އެހެންވެއްޖެ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މަންޒިލަށް ދަތުރު ކުރާ ގައުމުގެ އެއްބަޔަކީ އިދިކޮޅު މީހުން ކަމުގަ ހަދާފަ. އެއީ، މި އެއްގޮތަކަށް ވެސް މި ތިމަންނަމެނާ ގުޅުމެއް ނުވާ، ތިމަންނަމެން ސީދާ ދުޝްމަނުން ކަމުގަ ބަލާފަ. އެހެން މީހަކު ތަނަކަށް އެއްވިޔަސް ގެންދާނީ ޖަލަށޭ. ތިމަންނަމެންގެ މީހަކު ކޮންމެ ކަމެއް ކުރިޔަސް، އެމީހާ އަދި މީން މީހަކަށް ފުރައްސާރަ ކުރިޔަސް އިތުރަށް ޕްރޮމޯޝަނެކޭ ދޭނެ. އެ އުސޫލުން މިކަން ކުރަނީ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގައުމުގަ ހަމަޖެހުމެއް ނޯންނާނެ. ރައްޔިތުންގެ މެދުގަ އަދުލު އިންސާފެއް ނޯންނާނެ. އެހެން ވެއްޖިއްޔާ، އެބޭފުޅުން ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރީގަ ވެސް އެގޮތަށް ތިމަންނަމެން ރައްޔިތުންނަށް ޓަކޭ މިއަންނަނީ، ރައްޔިތުންނަށް ހަމަކަމާ އިންސާފުވެރިކަމާއެކީގަ ވެރިކަން ކޮށްދޭނަމޭ، މިކަން މިގޮތަށް ކުރާނަމޭ، މެނިފެސްޓޯ ހައްދަވާ އެކަން ކުރެއްވުމުގެ ބޭނުމެއް ނެތް ހަގީގަތުގަ. ރައްޔިތުންނަކަށް އެ ނަތީޖާއެއް ނުފެނޭ. ނުފެނުނީމަ ރައްޔިތުން އެ ވާހަކަ ދައްކާނެ. ދެއްކީމަ ދެން ކޯފާވެސް ވާނެ ކަމެއް ނެތެއް ނޫންތޯ؟ ދައްކާނެ ނޫންތޯ؟ އެ ވާހަކަ ލިޔާނެ ނޫންތޯ؟ ނޫސްވެރިން ލިޔާނެ. މިހާރު ބައެއް ބޭފުޅުން ލިޔާނެ، އަނެއް ބައެއް ބޭފުޅުން މި ޓީވީތަކާ އަރާ އެ ވާހަކަ ދައްކާނެ. ބައެއް ޒުވާން ކުދިން ހަމަ އެބަ ފެނޭ އެކި އެކި ޕްލެޓްފޯމްތަކު އެކި ގޮތްގޮތަށް. މިސާލަށް އެކި ކަންކަން ކޮންމެ ބަޔަކަށް ވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އެ ބުނަނީ އެމީހަކަށް ވާ ތަދު އިހުސާސް ވާނެ އެމީހަކު ގައިގަ ޖެހީމޭ. އެމީހަކު ކުރާ ކަމެއް ނޫނީ، އޭނައަށް އުނދަގޫވާ ކަމެއް، ގާނޫނާ ގަވާއިދު ތެރެއިން ހުއްދަކޮށްފަ އޮންނަ ކަމެއް އޭނައަށް ދަތިވީމަ އޭނަ އެ ވާހަކަ ދައްކާނެ. އެކި ގޮތްގޮތަށް އެކި މީހުން އެކި ޕްލެޓްފޯމްތަކުގަ އެ ވާހަކަ ދައްކާނެ. ދެއްކީމަ ދެން އެކަމާ ކޯފާވެ، ހިތްހަމަނުޖެހި، ޗިޓު ފޮނުވާ، އެކި ފަހަރު ފުލުސް އޮފީހަށް ގެންގޮސް، ދައުވާކޮށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރޭ. އެކަމަކުން މި އެކަން ކުރާ މީހުންގެ މަސައްކަތް ހުއްޓުވޭނެ ކަމަކަށް، އަދި އެ ރޫހުވެސް މަރާލެވޭނެ ކަމަކަށް. އާދެ، ވަރަށް މުހިއްމު ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް މިރޭ އަޅުގަނޑުމެންގެ މި ލިބުނު ވަގުތުކޮޅު ތެރޭގަ ތި ފާހަގަކުރެއްވީ. ދެން ޒަމާނުއްސުރެ ފެށިގެން އަޅުގަނޑުމެން ޑިމޮކްރަސީއަށް މި ކުރި އެ ބުރަ ދަތުރުގަ ހުރި ބައެއް ކަންކަމާ އަދި އޭގެ ތެރޭ މިވަގުތުގަ މި ހިނގަމުންދާ ކަންކަމާ ދިމާވަމުންދާ ބައެއް އިއްތިފާގުތަކާ ގުޅުން ހުރި ވާހަކަ ވެސް އެބަހުރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅު ހޭދަކޮށްދެއްވީ. މިހާ ހިސާބަށް މިރޭގެ ފަލަ ސުރުހީ ޕްރޮގްރާމް އަޅުގަނޑުމެން ނިންމާލާނަން. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ދާށޭ ނުހުރެ މަންޖާ. ރަހަމީރުވާނެ ސަޅިވާނެޔޭ ފެންތާސްތީކޯ. ދާށޭ ނޫތިބެ މަންޖާރޭ މަންޖާރޭ. ޕްރިމިއަ ލިލީ ރަހަމީރު ކްރީމް ކްރޭކަރ ބިސްކޯދު.